閩南語盤喙音。第一條，猴佮狗。樹頂一隻猴，樹跤一隻狗。猴看著狗，狗看著猴。猴走，狗嘛走，毋知是狗驚猴，抑是猴驚狗。第二條，比鼻。前山有一个鼻比扁，後山有一个扁扁鼻。兩人山前來比鼻，毋知是鼻扁扁的鼻較扁，抑是扁扁鼻的鼻較扁。第三條，火車佮火車。一个老歲仔駛一台火車，載真濟花。一个少年的駛一台貨車，載真濟貨。兩台車行到十字路尾，拄著一台火車拄欲過。老歲仔目睭一个花，匏仔看做菜瓜。貨車挵著花車，花車挵著火車，火車車頂全全花，火車車頂全全貨。兩人落車一直花，花講花佮貨愛按怎賠？第四條，賣醋的，有一个姓布的擔一擔醋，頂街下街來賣醋，賣啊賣，賣到番仔路，看著一隻兔，放落醋，去捉兔，掠著兔，揣無布，去一个煞落褲，規氣用褲來包兔。這隻兔真毋捌禮數，咬破我的褲，咬甲爛糊糊，真可惡！出手欲掠兔，跤手慢半步，趕緊放落醋，去追兔，追前追後追幾步，無拄好捒倒醋，醋潑落地，沉落塗，兔仔走去內山路，真正氣死彼个姓布的賣醋的老糊塗。